이 집에 있는 재산 싹 다 내놔봐요. 이 자식을 사고 한 번 치겠는데? 새 인생 한 번 살아보려고 오는 척했냐? 전도 형 땀치던데? 이왕 이렇게 된 거. 난 인생 즐길 거야. 나 번호 좀 줄래? 지금 다시 말라니까. 미안해요! 내가 너랑 나이트를 와볼 줄이야. 웬일이야? 야 지거 아니면 또 언제 오냐? 나한테 반한 오빠다. 박원자? 박원자?